على رسوله الكريم، أما بعد. দেশ এবং বিদেশে অবস্থানরত যেরা এখনো আমরার লগে শরিক আছইন বা পরবর্তীতে দেখবা, আজকে আমরা একটা দাওয়াত দিবার লাগি আপনাইনতর সামনে জকিগঞ্জ ইসলামিক মিডিয়ার মাধ্যমে পৌঁছাইবার লাগি আপনাইনতর সামনে উপস্থিত অইছি। আপনারা জানইন, বিগত 2 বছর আগে মিনাপাড়া গ্রামো জামিয়া দারুল কুরআন মিনাপাড়া নামে একটা দ্বীনি প্রতিষ্ঠান আরম্ভ অইছিল। আমরা পূব দিকে অইলো গি ভারত এবং উত্তর, দক্ষিণ, পশ্চিম প্রায় 2 কিলোমিটার দ্বীনি কুনু শিক্ষা প্রতিষ্ঠান নাই। অখানতরে সামনে রাখি এফআইবিডি স্কুলো আমরা একটা দ্বীনি প্রতিষ্ঠান আরম্ভ করছিলাম। আলহামদুলিল্লাহ, আমরার যুবক উস্তাদ অকল খাইয়া না খাইয়া, বেতন দেওয়াও যার, নাও দেওয়া যার, এর বাদেও অত্যন্ত মেহনতর সাথে বাচ্চাইন্তরে লেখাপড়া করাইরা। আপনারা আইলে কুনু সময় দেখবা, যেতা বাচ্চাইন আমরার ইকানো নুরানি 2, 3, প্রথম পর্যন্ত পড়িতরা, অনেক স্কুলো 5, 6 পড়া পর্যন্ত এতটুকু ইংরেজি আতর লেখা সুন্দর অয় না, যে পর্যন্ত তারা মেহনত কররা। আলহামদুলিল্লাহ, তারার শুকরিয়া আদায় করি। পরবর্তী আজকে আপনাইনতর সামনে উপস্থিত অওয়ার কারণ অইলো গি, আগামী 9 ফেব্রুয়ারি আমরার মাদ্রাসার বার্ষিক জলসা। ই মাদ্রাসার বার্ষিক জলসাত আপনাইনতরে দাওয়াত দিয়ার, আমরা এলাকাত দাওয়াত দিবার লাগি আপনারা দেখরা সিটি লিফলেটর ব্যবস্থা করছি। যারারে আমরা আতর লাগালো পাইয়ার না, তান তানরে আমরা অউ ভিডিওর মাধ্যমে দাওয়াত পৌঁছাইয়ার। আপনারা লাইভর মাধ্যমে অউক, শরিক অইয়া মাধ্যমে অউক, আপনারা ওয়াজো শরিক অইতা। আর বিশেষ করিয়া গত বছর আমরা পুরাটা বছর মাদ্রাসার জাগা কালেকশনর লাগিয়া প্রায় 25 শতক জাগা আমরা মাদ্রাসার লাগিয়া ক্রয় করছি। ইগুলার কিছু টেকা দিছি, বাকি টেকা অগুলা দেওয়া অইতো। প্রত্যেক শতক জাগার দাম পড়ে 17,000 টেকা। অনেক শরিক অইছইন, অনেক শরিক অইতা পারছইন না। কেউরর সুযোগ থাকলে শরিক অইলা, আর এখান তো সুযোগ না থাকলেও আপনারা মাদ্রাসার বার্ষিক জলসাত প্রত্যেকে যার যিরি তৌফিক অনুযায়ী 1000 পারউক্কা, 500 টেকা পারউক্কা, বেশি পারউক্কা দিয়া শরিক অইতা। আর আমরার লাগি দোয়া করতা, আমরাও আপনাইনতর লাগি দোয়া করমু। আল্লাহ রব্বুল আলামিনে আপনাইনতরে হালাল রুজি রোজগারর মাঝে বরকত দিতা, আর এই দ্বীনি প্রতিষ্ঠান খানতারে কিয়ামত পর্যন্ত আল্লায় দায়িম আর কায়েম রাখতা। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.